台語字真趣味，鄉親啊，今仔日來講齧鼻、殺鼻、凊鼻，台語按呢寫，齧鼻、殺鼻、凊鼻。先來講齧鼻、刺鼻，放尿嘛愛沖水，無哦臭尿薟味、臭薟薟，彼个味真齧鼻。齧鼻的齧，伊啉茶無小心去齧著，伊予烏煙齧昏去。老大人食物件愛沓沓仔食，若去齧著，引發著肺炎，就火去。繼續講殺鼻，我可能小可感著殺鼻殺鼻，講話攏甕鼻聲。我逐擺轉去庄跤，攏會因為鼻仔過敏，引發著殺鼻。閣來擤鼻，阿弟仔一直流鼻，去提衛生紙共擤鼻。我兩公鼻水摃摃流，一直擤鼻，一直擤鼻，擤甲規个鼻仔是紅摃摃。鼻鼻空，柚仔若當咧開花，只要行過柚仔叢，都有一陣的清芳衝對鼻空來。今仔日的台語字，齧鼻、殺鼻、凊鼻，實在真趣味。